వన్ మోర్ హ్యాపీ కస్టమర్ ఎట్ కుస్మని ఎంకే కలెక్షన్స్. సో థ్యాంక్స్ అండి. ఈ కస్టమర్ మన దగ్గర ఆల్రెడీ ఒక కాంబో తీసుకున్నారు లాస్ట్ టైమ్, అండ్ ఇది వాళ్ళ సెకండ్ ఆర్డర్ అనమాట. ఈ సేమ్ హారం 2 తీసుకున్నారు, 2 సెట్స్ తీసుకున్నారు వాళ్ళు. ఒకసారి హారం చూసేద్దాం రండి. సి హారం వాజ్ సో బ్యూటిఫుల్ అండి. గోల్డ్ ఎక్స్పెన్స్ అవుతున్న ఈ టైంలో ఇంత మంచి హారం మనకి వెరీ రీజనబుల్ ప్రైస్ అండి. జస్ట్ ఓన్లీ ఫర్ 600. జస్ట్ చెక్ ఇట్. Don't miss to grab your offers at wholesale price. Just contact Kusmani MK Collections. Dial 9666204929. Thank you.